ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނޭ ﷲ އަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި މައުޟޫޢު އަޅުގަނޑަށް ލިބުމާއެކު އަޅުގަނޑުގެ ހަނދާނަށް އައީ ހިންދީ ލަވައެއްގެ ތަންކޮޅެއް. މޭރާ ޖޫތާ ހޭ ޖަޕާނީ، ޔޭ ޕަޓްލޫން އިންގްލިސްތާނީ، ސަރް ޕޭ ލާލް ޓޯޕީ ރޫސީ، ފިރް ਭީ ދިލް ހޭ ހިންދުސްތާނީ. އާދެ، މި ލަވަޔާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ މެދު ހުރީ ކޮން ތަފާތެއްތޯ؟ އަޅުގަނޑުމެން މި ލާ އުޅެނީ ބޭރުގެ ހެދުންތައް، ކާ އުޅެނީ ބޭރުގެ ކެއުންތައް، އަދި ލަވައެއް ބަލާލިޔަސް އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ބޭރުގެ ލަވަތައް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި ހިތުން ފިލައިގެން ނުދިޔަ އެއްކަމެއް އެބަ އިނގޭތޯ؟ އާދެ، އެއީ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ މާދަރީ ބަސް، ދިވެހި ބަސް. ކޮންމެއަކަސް މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ޒަމާނަށް އަންނަ ބަދަލާއެކު ވެސް ދިވެހިންނަށް ދިވެހި ބަސް ފުދޭ މި މައުޟޫޢު. އާދެ، ޒަމާނަށް އަންނަ ބަދަލާއެކު ވެސް ދިވެހިންނަށް ދިވެހި ބަސް ފުދޭ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ބަހަކީ ފަންނިޔާތާ ރައްޓެހި ބަހަކަށް ވާތީ. އެގޮތުން ތިޔަބޭފުޅުން ބައްލަވާ އަޅުގަނޑުމެންގެ ތާނަ އަކުރަށް. އަޅުގަނޑުމެންގެ ތާނަ އަކުރަކީ މިއަދު އަޅުގަނޑުމެން އާންމު ދިރިއުޅުމުގަ ބޭނުންކުރާ މޮބައިލް ފޯންތަކާ، ލެޕްޓޮޕްތަކާ، ކޮމްޕިއުޓަރުތަކުގަ ބޭނުންކުރަމުންދާ ބަހެއް، ބޭނުންކުރަމުންދާ އަކުރެއް. އެގޮތުން ހަމައެހެންމެ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ތަފާތު މަންސަތަކުގަ ވެސް މިއަދު އަޅުގަނޑުމެން މި ތާނަ އަކުރު ބޭނުންކުރަމުން އެބަދޭ. އެގޮތުން ތިޔަބޭފުޅުން ގާތު ޗެޓް ޖީޕީޓީއޭ ދަންނަވާލައިފިނަމަ އެއީ އާ އެއްޗަކަށް ނުވާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. ދަންނަވަންތޯ މި ޗެޓް ޖީޕީޓީ އަޅުގަނޑުމެންނަށް މިއާ ބާރުމިނުގަ މިއަދު މިވަނީ ދިވެހި ޖީޕީޓީ ވެސް ތައާރަފްވެގެން ގޮސްފަ. އެގޮތުން މިފަދަ ކުރިއެރުންތަކާއެކު އަޅުގަނޑުމެންގެ ދިވެހި ބަސް މިވަނީ އިތުރު ހަރުފަތަކަށް ކުރިއަރަން ގޮސްފަ. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާ ތަކެތި އަޑަށް، އަނެއް، ލިޔުންތަކަށް ބަދަލު ކުރެވި، މި ލިޔުންތައް އަޑަށް ބަދަލު ކުރެވި، އަޅުގަނޑުމެންގެ ބަހުން ލިޔެފަ ހުންނަ ތަކެތި އެހެން ބަސް ބަހަށް ތަރުޖަމާ ކުރެވޭ. އަދި އެހެން ބަސް ބަހުން ލިޔެފަ ހުންނަ ތަކެތި އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަށްވެސް މިއަދު ތަރުޖަމާ ކުރެވޭ އިނގޭތޯ. އާދެ، އެހެންކަމުން ޒަމާނަށް މިއަންނަމުންދާ ބަދަލުތަކާއެކު ވެސް ދިވެހިންނަށް ދިވެހި ބަސް ފުދެނީ ފަންނިޔާތާ ރައްޓެހި ބަހަކަށް ދިވެހި ބަސް ވާތީ. އާދެ، ދަންނަވަންތޯ އަޅުގަނޑުމެންގެ މި ދުވަހީ ދިރިއުޅުމުގަ އަދިވެސް އަޅުގަނޑުމެން ބޭނުންކުރަނީ ދިވެހި ބަސް. އެގޮތުން ތިޔަބޭފުޅުން ބައްލަވާ އަޅުގަނޑުމެން ކުރީގަ އައިޑީ ކާޑު ހަދާ އުޅުނު ގޮތަށް. އަޅުގަނޑުމެން ކުރީގަ އައިޑީ ކާޑު ހަދާ އުޅެނީ ކަރުދާސްކޮޅެއްގަ ދިވެހި ބަހުން ލިޔެގެން. މިއަދު އަޅުގަނޑުމެން ޑިޖިޓަލްކޮށް މި އައިޑީ ކާޑު ހެދިކަމުގައި ވީނަމަވެސް، އަދިވެސް އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ ހަމަ މި ދިވެހި ބަސް. އަޅުގަނޑުމެން މި އައިޑީ ކާޑުތަކުގަ ލިޔަނީ ވެސް ދިވެހި ބަހުން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޒަމާން ކިތަންމެ ކުރިއަރާ ދިޔަ ކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ޒަމާން ކިތަންމެ ބަދަލުވި ކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ނެތިގެނެއް ނުދޭ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންގެ މަގުތަކަށް ބަލާލާއިރު، އަޅުގަނޑުމެން މަގުތަކުގަ ހުންނަ ނިޝާންތަކާ، ވުޒާރާތަކުގެ ނަންބޯޑުތަކާ، އަދި އެނޫންވެސް ތަކެތި ހަމަ މި ލިޔެފަ ހުންނަނީ ދިވެހި ބަހުން. އާދެ، އެހެންކަމުން މި ޒަމާނަށް މިއަންނަމުންދާ ބަދަލުތަކާއެކު ދިވެހިންނަށް ދިވެހި ބަސް ފުދެނީ ދުވަހީ ދިރިއުޅުމުގަ ބޭނުންކުރެވޭ ބަހަކަށް ދިވެހި ބަސް ވާތީ. އާދެ، ތިޔަބޭފުޅުން ފަހުގެ ތާރީހަކަށް ނަޒަރު ހިންގާލައްވާ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން އެފުށް މިފުށަށް ޖަހާލި ހާދިސާއަކީ ކޮވިޑް 19ގެ އާލަމީ ވަބާ. މި ވަބާގެ ދުވަސްވަރުގަ ވެސް އަޅުގަނޑުމެން ނުޖެހޭ އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުން ބަސްތައް ނުލިބެން އުޅޭކަށް. ދަންނަވަންތޯ މި ދުވަސްވަރުގަ ވެސް އަޅުގަނޑުމެންގެ ތެރެއަށް ދިޔަ އެތައް ބަހެއް ތައާރަފްވަމުން. އެގޮތުން އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ކޮވިޑް 19 ހުރިތޯ ދެނެގަތުމަށްޓަކާ ސާމްޕަލްތަކެއް ނުނަގަމު އަޅުގަނޑުމެން ނެގީ ސުންކުތައް. މި ސުންކުތައް ނަގަން އަޅުގަނޑުމެން ޕޮޒިޓިވްއެއްވެސް ނުވޭ އިނގޭތޯ. އަޅުގަނޑުމެން ވީ ފައްސި. އަދި ހަމައެހެންމެ ނެގެޓިވްއެއްވެސް ނުވޭ. އަޅުގަނޑުމެން ވީ ނައްސި. އާދެ، އެހެންކަމުން މި ޒަމާނާ އެއްގޮތަށް ބަދަލުވެ ތަރައްގީވަމުން އަންނަ ބަހަކަށް ދިވެހި ބަސް ވާތީވެސް ޒަމާނަށް މިއަންނަމުންދާ ބަދަލާއެކު ދިވެހިންނަށް ދިވެހި ބަސް އެބަ ފުދޭ. އާދެ، ޝައްކެއްވެސް ނެތް، ދިވެހިންގެ އަދަބިއްޔާތަކީ ވަރަށް މުއްސަދި އަދަބިއްޔާތެއް. އެގޮތުން މި އަދަބިއްޔާތަކީ އަޅުގަނޑުމެންގެ މި ޒަމާނަށްވުރެ މާ ކުރީގަވާ އަދަބިއްޔާތެކޭ ދެންނެވި ކަމުގައި ވީނަމަވެސް ކުށަކަށް ނުވާނެ. އާދެ، އަޅުގަނޑުމެންގެ މި އަދަބިއްޔާތުގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެކެއްޗަކީ ރައިވަރު. އެގޮތުން އެމެރިކާގެ އޮހާޔޯ ޔުނިވަރސިޓީގެ ޕްރޮފެސަރެއް ކަމަށްވާ ޕްރޮފެސަރ ގެރެޓް ފީލްޑް ވިދާޅުވަނީ، ދިވެހި ބަހުން، ދިވެހި ޅެންވެރިކަމުން އެ އުފައްދާދޭ ޖާދޫ، އެ އޮހުން، އެ ޒައުގު، އެ އަސަރު އެހެން ޅެންތަކުން ނުފެންނަ ކަމަށް. އަދި ހަމައެހެންމެ ދިވެހި ޅެންވެރިކަމުގަ މި ހުންނަ ބަސް ފުރޮޅުމާ ބަސް އޮޅުވާލުމުގެ ސިފަތައް އެހެން ޅެންތަކުން ނުފެންނަ ކަމަށް ވިދާޅުވެ އެމަނިކުފާނު ވަނީ ދިވެހި ޅެންވެރިކަމަށް ތައުރީފްގެ ބަސްފުޅު ބަންޑުން ކޮށްލައްވާފަ. އާދެ، އަޅުގަޑު މި ދެންނެވީ އާދައިގެ ބޭފުޅެއް ނޫން އިނގޭތޯ. މިއީ ފައިލަސޫފީ އަދި މިއުޒިކީ ދާއިރާއިން ޑޮކްޓަރޭޓުކަން ހާސިލްކޮށްފަ ބޭފުޅެއް. އެހެންނަމަވެސް މިއަދު މި ބޭފުޅާ މި ދިރާސާ ކުރައްވަނީ ކޮން އެއްޗެއްތޯ؟ އާދެ، މިއަދު މި ބޭފުޅާ މި ދިރާސާ ކުރައްވަނީ އަޅުގަޑުމެންގެ ދިވެހި އަދަބިއްޔާތުގެ ތެރެއިން ރައިވަރު. އާދެ، އެހެންކަމުން އަޅުގަޑުމެންގެ އަދަބިއްޔާތަކީ މުއްސަދި އަދަބިއްޔާތަކަށް ވުމުން ވެސް ޒަމާނަށް މި އަންނަމުންދާ ބަދަލާއެކު ދިވެހިންނަށް ދިވެހި ބަސް ފުދޭ. އާދެ، ދިވެހިންނަށް ދިވެހި ބަސް، ޒަމާނަށް މި އަންނަމުންދާ ބަދަލާއެކު ދިވެހިންނަށް ދިވެހި ބަސް ފުދެނީ ބަދަލުވަމުންދާ އިޤްތިޞާދުގައި ވެސް އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް ބޭނުން ކުރެވޭތީ. އެގޮތުން ތިޔަބޭފުޅުން ފަތުރުވެރިކަމޭ ދެންނެވީމަ ހިތަށް އަރާފާނެ އަޅުގަނޑުމެން ދިވެހި ބަސް ދޫކޮށްލީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ މި އަންނަ ފަތުރުވެރިންނަށް އަޅުގަނޑުމެންގެ އާދަކާދަޔާ ސަގާފަތްތަކާ އަޅުގަނޑުމެންގެ ކެއުންތަކާ ހެދުންތައް އަދިވެސް މި ދައްކަނީ ހަމަ ދިވެހި ބަސް ބޭނުންކޮށްގެން. އަޅުގަނޑުމެން މިފަދަ ބަސްތަކަށް އިނގިރޭސި ބަސްތަކެއް ބޭނުމެއް ނުކުރަމު. އަޅުގަނޑުމެން އަދިވެސް މި ދައްކަނީ ހަމަ ދިވެހި ބަހުން މި ދީފަ ހުންނަ ނަންނަން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ބަދަލުވަމުންދާ އިޤްތިޞާދުގަ ވެސް ދިވެހި ބަސް އަދިވެސް ބޭނުން ކުރެވޭތީ، މި ޒަމާނަށް މި އަންނަމުންދާ ބަދަލާއެކު ވެސް ދިވެހިންނަށް ދިވެހި ބަސް ފުދޭ. އާދެ، ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާލާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ހިތާމަވެރި ޚަބަރަކީ، އަލްފާޟިލް މުޙައްމަދު ޢުމަރު މަނިކު، އާދެ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ބާނީއެއް ކަމުގައިވި ބޭފުޅާ، މި ފަނާކުރަނިވި ދުނިޔެ ދޫކޮށް، ދެމިހުރުމުގެ ޢާލަމަށް ދިޔަ ހިތާމަވެރި ޚަބަރު. އާދެ، ދަންނަވަންތޯ، އަލްފާޟިލް މުޙައްމަދު ޢުމަރު މަނިކަކީ ރާއްޖޭގެ ފަތުރުވެރިކަން މިއަދު ދެކެމުންދާ އިންޤިލާބުގެ ފަހަތުގަ ހުންނެވި ބާނީ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ލޭނާރު ކަމުގައިވާ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅު ކަމުގައިވި ފަތުރުވެރިކަން އެހިސާބަށް ގެނެސްދިނީ އަލްފާޟިލް މުޙައްމަދު ޢުމަރު މަނިކުފާނު ފަދަ ހިތްވަރުގަދަ ބޭފުޅުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. ޝައްކެއްވެސް ނެތްގޮތުގަ މިކަމުގެ ހަގީގަތް ދައްކުވާދޭ އެއް ކަމަކީ، ރާއްޖެއަށް ފަތުރުވެރިކަމުގެ ސަބަބުން ލިބޭ އާމްދަނީ އިނގޭތޯ. ދަންނަވަންތޯ، މިއަދު ރާއްޖޭގެ ޖީޑީޕީގެ 60% ހިއްސާ ކުރަނީ ފަތުރުވެރިކަމުން. ރާއްޖޭގަ މިވަގުތު 183 ރިސޯޓެއް އޮތްއިރު، މި ރިސޯޓްތަކުން އަހަރެއްގެ މައްޗަށް ޖުމްލަކޮށް 4.5 ބިލިއަން ޑޮލަރު ރާއްޖެއަށް ލިބިގެންދޭ. މީ ނޫންތޯ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިޤްތިޞާދަށް ދިރުން ގެނުވާ އާމްދަނީއަކީ؟ ރާއްޖޭގެ އިޤްތިޞާދުގެ ރަންބިސް އަޅާ ކުކުޅަށް ފަތުރުވެރިކަން ވެގެންދަނީ މި ފަތުރުވެރިކަމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް އާމްދަނީ އިތުރުވެގެންދާތީ. އަދި ކިއެއްތަ، ރަށު ފަތުރުވެރިކަމަށް ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާ މިންވަރު. އެހެނީ، މާފުށި ފަދަ ރަށްރަށުގަ ދިރިއުޅުމުގެ ފެންވަރު މަތިވާން މެދުވެރި ސަބަބަކަށް ފަތުރުވެރިކަން ވަނީ ވެފަ. އެގޮތުން މިހާރުވެސް މާފުށީގަ 80 ވަރަކަށް ހޮޓަލާ ގެސްޓް ހައުސް ހުރިއިރު، އެރަށަށް އަހަރެއްގެ މައްޗަށް 135,000 ޑޮލަރު ލިބޭ ކަމަށް ދައްކާ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވަނީ އޭގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ލިބޭ އާމްދަނީގެ ސަބަބުންނޭ. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދަށް ބޭރު ފައިސާ ވައްދާ ދޮރަކީ ވެސް ފަތުރުވެރިކަން. ރާއްޖޭގެ އިޤްތިޞާދަކީ އިމްޕޯޓް މުދަލަށް ބަރޯސާވާ އިޤްތިޞާދަކަށް ވުމުން އަޅުގަނޑުމެން މިއަދު މިވަނީ ޑޮލަރަށް ޖެހިފަ. އާދެ، މި ޑޮލަރު އަޅުގަނޑުމެން ހޯދަނީ، ލިބިގަންނަނީ ވެސް ފަތުރުވެރިކަމުގެ ސިނާއަތުން. ދަންނަވަންތޯ، އިމްޕޯޓް މުދަލުގެ 90%އަށް އަޅުގަނޑުމެން ބޭނުންކުރަން ޖެހެނީ ޑޮލަރު. އެހެންކަމުން މި ޑޮލަރު ހޯދުމަށް އަޅުގަނޑުމެން ފަތުރުވެރިކަމަށް ބަރޯސާވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޭގެ މައްޗަށް ބަރޯސާވާން އެބަ ޖެހޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ގައުމު ބައިނަލްއަޤްވާމީ ގޮތުން ކުރާ ވުނަތަކުގަ ނުވަތަ އިންވެސްޓްމަންޓްތަކުގަ ނޫންނަމަ ބައިނަލްއަޤްވާމީ ލޯންތައް ދެއްކުމުގަ ވެސް ޑޮލަރު ފައިސާ ބޭނުން އެބަވޭ. މި ޑޮލަރު އަޅުގަނޑުމެންނަށް ލިބެން އޮތީ ފަތުރުވެރިކަން މެދުވެރިކޮށް ކަމަށް ވާތީވެ އަޅުގަނޑުމެން ދަންނަވާނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. ތި އެންމެ ބޭފުޅުން ވެސް ހަނދާން ހުންނަވާނެ. ކޮވިޑް 19ގެ އާލަމީ ވަބާގަ ދިވެހި އިޤްތިޞާދަށް އެ ލިބުނު ހީނަރުކަން. ދިވެހި އިޤްތިޞާދަށް އެ ލިބުނު ހީނަރުކަމުން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާ މިންވަރު. ދަންނަވަންތޯ، 2019 ވަނަ އަހަރުން 2020 ވަނަ އަހަރާ ހަމައަށް އައިއިރު، ފަތުރުވެރިން ޒިޔާރަތް ކުރާ އިންސައްތަ 67 އިންސައްތައަށް ދަށްވެގެން ދިޔަ. ނަތީޖާއެއްގެ ގޮތުން ރާއްޖޭގެ އިޤްތިޞާދުގެ ޖީޑީޕީއަށް 33 އިންސައްތަގެ ގެއްލުމެއް ލިބިގެން ދިޔަ. މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ދަލީލު ކޮށްދެނީ ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ފަތުރުވެރިކަމާ ގުޅި ލާމެހިފާކަން. ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ފަތުރުވެރިކަމުގެ މައްޗަށް ބަރޯސާވެފާކަން. ރާއްޖޭގެ އިޤްތިޞާދުގެ އެތައް އެތައް ވަޒީފާތަކެއް މި ސިނާއަތުން ލިބެން އޮތުމުން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދަނީ، މި ސިނާއަތާ ނުލާ މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދަކަށް ނުހުރެވޭނެކަން. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފާ ވަނީ، އެއާ ނުލާ، ފަތުރުވެރިކަމާ ނުލާ އަޅުގަނޑުމެން ހޭދަކުރި ހިތާމަވެރި ދުވަސްތަކުން އަޅުގަނޑުމެންނަށް ލިއްބައިދިން ފިލާވަޅުތަކުން. އާދެ، ރާއްޖޭގެ ވަޒީފާގެ މާހައުލަށް ބަލާލި ކަމުގަ ވިޔަސް ފެނިގެން ދަނީ، ފަތުރުވެރިކަމާ ރާއްޖޭގެ އިޤްތިޞާދާ ގުޅި ލާމެހިފައިވާ މިންވަރު. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއް ފަދައިން މަތީ ތައުލީމް ހާސިލްކުރުމުގެ ނަސީބު ލިބިފާ ނުވާ ކުދިންނަށް ވެސް އިތުރަށް މި ދާއިރާގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު މިއަދު ފަހިވެފަ އެބަ އިނގޭތޯ. ރޫމް ބޯއެއްގެ ނުވަތަ ވެއިޓަރެއްގެ މަސައްކަތުން ފަށައިގަންނަ އެ ކުދިންނަށް މާދަމާ އެ ރިސޯޓްތަކުގެ މެނޭޖަރުންނަށް ވުމުގެ ފުރުސަތު މިއަދު އެބަ ފަހިވެގެންދޭ. އާދެ، މިފަދަ ވަޒީފާގެ ފުރުސަތުތައް މިއަދު ލިބެން އޮތުމުން އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ތެރެއިން އަތްތެރި މަސައްކަތް ކުރާ މީހުންނަށް އެ މަސައްކަތް ދައްކާލާ ނޫނަމަ އެ މަސައްކަތްތައް ވިއްކުމުގެ ފުރުސަތު ފަހިވެގެން ދަނީ ވެސް ފަތުރުވެރިކަން މެދުވެރިކޮށް. އެހެނީ ތަޒްކާރުގެ ގޮތުގަ ހަދާފާ ހުންނަ، ލިޔެލާ ޖަހާފާ ހުންނަ ގުޅިތައް ކަމުގަ ވިޔަސް ނޫނަމަ ރޯނު ވަށާފާ ހުންނަ ރޯނު ކަމުގަ ވިޔަސް ވިއްކުމުގެ ފުރުސަތު ފަހިކޮށްދެނީ ފަތުރުވެރިކަމުގެ ސިނާއަތް މެދުވެރިކޮށް. މިހެންވެ އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅި ލާމެހިފައޭ. ނިންމާލުމުގެ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ޝައްކެއްވެސް ނެތް ހަގީގަތަކީ، ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ފަތުރުވެރިކަމާ ގުޅި ލާމެހިފާކަން. މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ދެކެމުން މިދާ ރަން ޒަމާން މިގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ފަތުރުވެރިކަން ކުރިއަރުވަން އެބަ ޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ފަތުރުވެރިކަމުގެ މައްޗަށް ބިނާވެފާވާކަން ދެނެގަނެ، މި އިޤްތިޞާދު ބިނާވަނީ، ފަތުރުވެރިކަމުގެ މައްޗަށް ބިނާވަނީ ކިހާ ވަރަކަށްކަން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފާ ވަނީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އާމްދަނީގެ ސަބަބުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބޭރު ފައިސާ ލިބިގެންދާތީ، އަދި ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެންދާތީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ލޮބުވެތި މުދައްރިސުންނާއި ބެލެނިވެރިން އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޖަވާހިރެއް. ޖަވާހިރެއްގެ އެންމެ ފުރަތަމަ މަރުޙަލާގަ އެ ޖަވާހިރު އޮންނާނީ އަޅުގަނޑުމެން ހިތްކިޔާ ގޮތަކަށް ނޫން. ނަމަވެސް، އެ ޖަވާހިރު ކޮށާ މަށައިގެން، އެ ޖަވާހިރަށް ތަފާތު އެކި ބަދަލުތަކެއް ގެނެސްގެން، އެއަށް ބެބުޅުން ގެނުވައިގެން، އެއަށް ވިދުވުންތައް ގެނުވައިގެން، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހިތްކިޔާ ފަދަ ޖަވާހިރެއް އުފެދިގެންދާނެ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަކީވެސް މިފަދަ ޖަވާހިރެއް. އާދެ، މި ދިވެހި ބަހުގެ ޢިލްމު، މި ދިވެހި އަދަބިއްޔާތު މިއަދު އަޅުގަނޑުމެން ކުރިއެރުވުމަކީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިޔަކުވެސް ކުރަންޖެހޭނެ ކަމެއް. ކޮންމެއަކަސް މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުލޫއަކީ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވޭނީ ގިނަ ދިރާސާތަކެއް ކޮށްގެން މި މައުލޫއަށް. އާދެ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ބަހުގެ ތާރީހު ދިރާސާ ކުރަން. ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ ފިޒިކްސް މި މާއްދާއަށް. އަޅުގަނޑުމެންނަށް ސްކޫލް ތެރޭގަ ފިޒިކްސް ކިޔަވައިދޭއިރު، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް ސްކޫލް ތެރޭ ފިޒިކްސް ކިޔަވައިދޭއިރު، އާދެ، ގްރެވިޓޭޝަނަލް ލޯ ކިޔަވައިދޭއިރު، އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަވެސް ކިޔާދެނީ ނިއުޓަންގެ ބޮލަށް އާފަލެއް ވެއްޓޭ ވާހަކަ. މި ވާހަކަތައް ކިޔާދިނުމުން ފިޒިކްސް ކިޔަވާ ކުދިންނަށް އެ ފިލާވަޅު ދަސްކުރުމަށް ފަސޭހަވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ އާދެ، ދިވެހި ބަހުން އެވޭލާ އަކުރުން ދިވެސް އަކުރުން ތާނަ އަކުރާ ހަމަޔަށް ވާސިލްވެފައިވާ ވާހަކަ ދަބިދޫ ލޯމާފާނާ އިސްދޫ ލޯމާފާނުތަކުން މިއަދު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. މި ތާރީޚު އާދެ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވިގެން އައި ގޮތް އަޅުގަނޑުމެން ދިރާސާކޮށްގެން ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވޭނީ. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ ތަފާތު އެކި އާ ލަފްޒުތަކެއް އުފެދިގެން އައިސްފަވޭ. ވިސްނަވާލައްވާ އަޅުގަނޑުމެންގެ ގައުމީ ސަލާމަށް. ނަސްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ މި ބަސްތައް، އާދެ، މި އަރަބި ބަސްތައް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަށް އައިސްފަވޭ. ހަމަ އެހެންމެ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އޮތްއިރު، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސްކޮށާރަށް އައިސްފަވާ ލަފްޒުތަކާ މެދު ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ. އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން މިއަދު، ފަނޑިޔާރުންގެ ކުރިމަތީ އެ ހުރި މޭޒު، ތިޔަބޭފުޅުން މިއަދު އިށީނދެ ވަޑައިގެން ތިތިއްބެވި ގޮޑި، އާދެ، މިފަދަ ބަސްތަކަކީ ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އަޅުވެތިކުރެއްވި ޒަމާނެއްގަ ދިވެހި ބަސްކޮށާރަށް ދިވެހި އަދަބިއްޔާތަށް ލިބިފައިވާ ރީތި ބަސްތަކެއް. އާދެ، މި އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަށް ލިބިފައިވާ އާ ލަފްޒުތައް އުފެދިގެން އާ ގޮތް ދިރާސާ ކުރުމަކީ ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވޭނެ ކަމެއް. އާދެ، އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް އެއީ، މިއަދުގެ ކުދިން، ޖެން ޒީ ނުވަތަ ޖެން އަލްފާގެ ކުދިން ދިވެހި ބަސްދެކެ ފޫހިވާ ވާހަކަ. މި ކުދިން މިއަދު ވާހަކަ ދައްކަނީ ދިވެހި ބަހާ އިނގިރޭސި ބަހާ މަސްހުނިކޮށްގެން. މީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އެބަ ޖެހޭ ލިންގުއިސްޓިކް ބިހޭވިއަރަލް ރީސާޗް ހަދައިގެން މި ކުދިން ދިވެހި ބަހާ ދެކޭ ގޮތް، ދިވެހި ބަހާ މެދު މި ދެކެނީ ކީކޭތޯ ބަލާ، އެކުދިން ދިވެހި ބަހާ މެދު ޝައުގުވެރިކަން ކުޑަވަނީ ނުވަތަ ދިވެހި ބަހަށް އޮންނަ ލޯބި ކުޑަވަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާ ހޯދާ ދިރާސާ ކުރަން ޖެހޭ. އާދެ، މި ބަލި ދެނެގަންނަން ޖެހޭ. އޭރަށް އަޅުގަނޑުމެންނަށް އެ ކުދިންނަށް، އެ ކުދިންގެ ހިތުގަ ދިވެހި ބަހަށް އޮންނަ ލޯބި އިތުރުކުރުމަށް ކުރެވިދާނެ ކަންތައްތަކާ މެދު އަޅުގަނޑުމެންނަށް ވިސްނާ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވިގެން ދާނެ. އާދެ، މިކަން ކުރެވޭނީ އެ މިހާރުގެ ކުދިން ދިވެހި ބަހާ މެދު ދެކޭ ގޮތް ދިރާސާކޮށްގެން. އާދެ، ވިސްނަވާލައްވާ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތަށް. އަޅުގަނޑުމެންގެ އަދަބިއްޔާތަކީ ބޮކިފުރާޅުގެ އަލިން ޖަރީވެފައިވާ ވަރަށް ރީތި އަދަބިއްޔާތެއް. މިއަދު އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ ޝޭކްސްޕިއަރ އަދި ވިލިއަމް ވޯޑްސްވަރތް ލިޔުއްވާފައިވާ ވާހަކަތަކާ ލިޔުންތައް ވަރަށް މަޝްހޫރުވެފައިވޭ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިނގިރޭސި ދަސްކުރާ ކުދިން ނުވަތަ ލިޓްރޭޗަރ ކިޔަވާ ކުދިން މި ވާހަކަތަކާ ލިޔުންތަކުގެ ދިރާސާ ކޮށްގެން އެ ވާހަކަތަކާ ލިޔުންތަކާ ބެހޭގޮތުން މައުލޫމާތު ހޯދާފައިވާތީ. އަޅުގަނޑުމެންގެ މި ދިވެހި އަދަބިއްޔާތުގެ ތަފާތު އެކި ލިޔުންތަކާ، ޅެންތަކާ، ރައިވަރުތަކާ، ކާތަކާ އެބަހުރި. ވިސްނަވާލައްވާ މި ޅެންބައިތައް. އިމާރާތްތައް ނުހަނު މަތިވެރި، ޚަޒާނާތައް ނުހަނު އަގުހުރި، ދިމާޔަށް ހާމަ ވެވިފާ ހުރި، ނިޔާމަ އަރާމު ހުރި ތަނެކޭ. އާދެ، ސުވަރުގެ މި ޅެމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ދިވެހި އަދަބިއްޔާތުގެ ފުރިހަމަކަން. ދިވެހި އަދަބިއްޔާތަކީ ރީތި ޗާލު ނަޔާ އަދަބިއްޔާތެއްކަން. އާދެ، މިފަދަ އަދަބިއްޔާތެއް އަޅުގަނޑުމެންނަށް ލިބިފާ ވާއިރު، މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވަން. އެހެންވީމާ، އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އަދަބިއްޔާތުގެ ޝާއިރުންނާ، ޢާލިމުންނާ، އުދަބާއުންނާ، މި ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންގެ މި ދިވެހި އަދަބިއްޔާތަށް ދޫކުރައްވާފައިވާ ރަންތައް، އެ ރަންގަޑުތައް، އެ ހަދިޔާތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދުގެ ކުދިންގެ ހިތުގަ އެ އޮންނަ ލޯބި އުފައްދާ، އެ ޝައުގުވެރިކަން އުފައްދައިގެން، އެއާ މެދު ދިރާސާކޮށްގެން، އެ ކަންކަން އާއްމުކޮށްގެން، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވަން. އާދެ، މިކަން ކުރެވޭނީ އަޅުގަނޑުމެންނަށް ތަފާތު އެކި ދިރާސާތަކެއް ކޮށްގެން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ދިވެހި ބަހުގެ ޢިލްމު އަޅުގަނޑުމެންނަށް ކުރިއެރުވޭނީ ގިނަ ދިރާސާތަކެއް ކޮށްގެން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިވެހި ބަހުގެ ތާރީޚު ދެނެގަންނަން. ދިވެހި ބަހަށް އާ ލަފްޒުތަކެއް އުފެދިގެން އައި ގޮތް ދެނެގަންނަން. އާދެ، މިހާރުގެ ކުދިން ދިވެހި ބަހާ ދެކޭ ގޮތް އެނގި، އާދެ، ދިވެހި އަދަބިއްޔާތުގެ އެކި އެކި އުސޫލާ ގަވާއިދުތަކާ އެއްގޮތަށް، މިހާރަށް އައިސް ބަދަލު، ދިވެހި ބަހަށް އައިސްފަވާ ބަދަލުތަކާ ގަވާއިދުތަކާ ދިވެހި އަދަބިއްޔާތުގެ ވާހަކަތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރާސާ ކުރަން. ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި ބަހަކީ ޅަފަތުގަ މަންމަ ދިން އަޅުގަޑުގެ ބަސް. މިވެހި ބަސް ނެގެހެއްޓުމަށް ޚިދުމަތްކުރާނަން އަބަދުވެސް. އަޅުގަޑުގެ ދުޢާއަކީ، ތިއިން ކޮންމެ ކުއްޖަކީވެސް އަޅުގަޑުމެންގެ މި ދިވެހި ބަސް، މި ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ މަސައްކަތްކުރާނެ ބައެއްކަމުގަ ވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދީލަތި އިލާހުގެ ޙަޟްރަތަށް ޙަމްދުން ފަށަން ކުރަމުން ޝުކުރު. ކީރިތި ނަބިއްޔާ އައްސަލާމް ލައްވާށި ޞަލަވާތް ހެޔޮ އިތުރު. މޫރިތި މި ޞަލަވާތާ ސަލާމް އާލުން ޞަޙާބީންނަށް އިތުރު. ކޫރުން ނުވާ ހިތަކުން އަޅާ ޝާމިލް ކުރަން ބޭނުން އިތުރު. މިދަންފަޅީގެ އިއްޒަތްތެރި ޝަރަފުވެރި މެހެމާން، ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދަ ވާދަވެރި ވާހަކަދެއްކުންތެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ޒަމާނަށް އަންނަމުން މިދާ ބަދަލާއެކު، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް މިދަނީ އެތައް ކުރިއެރުންތަކެއް އަންނަމުން. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މައިގަނޑު ގޮތެއްގަ ބަރޯސާވެފަ ވަނީ ދިވެހީންގެ މަސްވެރިކަމަށް. އާދެ، ޒަމާން ބަދަލުވެ މިއަދާ ހަމައަށް އައިއިރު، ދިވެހިރާއްޖެ 1972 ވަނަ އަހަރު ފަތުރުވެރިކަން ތަޢާރަފްވެގެން ދިޔުމާއެކު، އޭގެ އެތައް އަހަރެއް ފަހުން މިއަދު ދިވެހިންގެ ލޭނާރުކަމުގަ ވެފަ މިވަނީ ދިވެހިންގެ ފަތުރުވެރިކަން. އާދެ، ދިވެހިންގެ އިޤްތިޞާދަށް އެތައް ނަފާތަކެއް މި ފަތުރުވެރިކަމުގެ ސަބަބުން ލިބޭއިރު، މި ފަތުރުވެރިކަމާ ދިވެހިންގެ އިޤްތިޞާދާ މިވަނީ ގުޅިލާމެހިފަ. އާދެ، އަޅުގަނޑު މިއަދު އަލިއަޅުވާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ވަނީ ގުޅިލާމެހިފަ މި މައުޟޫޢަށް. އާދެ، ކޮންމެ ތަނެއްގަވެސް އެތަނެއްގެ ފަތުރުވެރިކަން ބިނާވެގެން އަންނަނީ، އާދެ، އެތަނެއްގެ ފަތުރުވެރިކަން ބަރޯސާވެގެން އަންނަނީ އެތަނެއްގެ ވެށީގެ މައްޗަށް. ދިވެހިރާއްޖެއަކީ ގުދުރަތީ ގޮތުން އެތައް ރީތިކަމެއް، އެތައް ޗާލޫކަމެއް ލިބިފައިވާ ގައުމެއް. މި ގައުމަށް މިފަދަ ޗާލޫކަމެއް ލިބިފައިވުމަކީ ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން އަންނަ މައިގަނޑު އެއް ސަބަބު. އާދެ، އަޅުގަނޑުމެންގެ މި ޖަޒީރާ ރަށްތަކުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދޮންވެލި ތުނޑިތަކެއް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ދޮންވެލި ތުނޑިތަކާ ގުޅިފައިވާ މޫދުތަކުގަ އެތައް ދިރުންތަކެއް. އާދެ، މިއިން ކޮންމެ ކަމަކުން ވެސް މި ދިވެހިރާއްޖޭގެ ރީތިކަން ހާމަވެގެން ދާއިރު، މިއީ ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން އަންނަ މައިގަނޑު އެއް ސަބަބު. މިފަދަ ރީތި ވެއްޓެއް ދިވެހިރާއްޖޭގަ އޮތް އިރު، އެކަމުގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން އަންނަ އައުމަކީ އޭގެ ސަބަބުން އިޤްތިޞާދަށް އެތައް ނަފާތަކެއް ލިބޭ ކަމެއް. އާދެ، ދިވެހިރާއްޖެއަށް ޑޮލަރު އެންމެ ގިނައިން ވަންނަނީ ފަތުރުވެރިކަމުގެ ސަބަބުން ކަމުގަ ވާއިރު، މިއީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފައިވާ އެއްގޮތް. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން މިވަނީ ރަށްރަށާ ހަމަޔަށް ފުޅާވެގެން ގޮސްފަ. އަޅުގަނޑުމެންގެ ރަށްރަށާ ހަމަޔަށް މި ފަތުރުވެރިކަން ފުޅާވެގެން އައިސްފަ ވާއިރު، މިކަމުގެ ސަބަބުން އެކި ރަށްރަށުގަ މިވަނީ ކުދި ވިޔަފާރިތަކެއް އުފެދެން ފަށާފަ. އާދެ، ރީޓެއިލް އެތައް ވިޔަފާރިއަކާ ޓްރެވަލް އޭޖެންސީތަކެއް މިވަނީ އުފެދިގެން އައިސްފަ. އާދެ، ގެސްޓް ހައުސްތައް ވެސް މީގެ ތެރޭގަ ހިމެނިގެން އަންނައިރު، މިއިން ކޮންމެ ކަމަކުން އަޅުގަނޑުމެން އަމިއްލަ ފަރާތްތަކުގެ ޖީބަށް އެތައް ރުފިޔާތަކެއް އެބަ ވަދޭ. ހަމަ މިއާއެކު ދިވެހިންގެ އުފެއްދުންތެރިކަމަށް ބަލާއިރު، އަޅުގަނޑުމެން ފަތުރުވެރިންނަށް ވިއްކުމަށްޓަކާ އެތައް ތަކެއްޗެއް އެބަ އުފައްދަމު. ސުވެނިއާސްގެ ގޮތުގަ ރާއްޖޭން ބޭރަށް އެމީހުން ފުރައިގެން ދާއިރު ގެންދާނެ އެތައް ތަކެއްޗެއް އުފައްދާއިރު، މިއިން ކޮންމެ ވިޔަފާރިއަކުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އެތައް ފައިދާތަކެއް އެބަ ކުރޭ. މިއިން ކޮންމެ ވިޔަފާރިއަކުން ދިވެހިރާއްޖޭގެ ދައުލަތުން ނަގާ ޓެކްސްތަކުން އެކަމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އެތައް ނަފާއެއް އެބަ ލިބޭ. ވުމާއެކު، ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސަބަބުން އެތައް ކުދި ވިޔަފާރިތަކެއް ހުޅުވިގެން ގޮސްފަ ވާއިރު، މިކަމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އެތައް ނަފާތަކެއް، އެތައް މަންފާތަކެއް ކުރާއިރު، މިއީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅިލާމެހިފައިވާކަމުގެ ހެއްކެއް. އާދެ، ދަންނަވަންތޯ؟ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ އުފެއްދުންތެރިކަން މައިގަނޑު ގޮތެއްގަ ބިނާވެގެން އަންނަނީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމަށް. މިއަދު އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ކުރިއަރައިގެން ގޮސްފަ ވާއިރު، އިތުރު އާ ގޮތްތަކެއް މި ފަތުރުވެރިކަމަށް ތަޢާރަފް ކުރަން އަޅުގަނޑުމެން އެތައް މަސައްކަތެއް އެބަ ކުރަން. އާދެ، މި ފަތުރުވެރިކަން އިޝްތިހާރު ކުރުމަށްޓަކާ އެތައް މަސައްކަތެއް ކުރާއިރު، އަޅުގަނޑުމެން މި ފަތުރުވެރިކަމަށް މިހާރު އެއްވަރަށްވުރެ އާ ގޮތްތަކެއް ތަޢާރަފް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ވެށީގެ ބޭނުން ކޮށްގެން މޫދު ހަރަކާތްތައް އިތުރުކުރަން. ހަމަ މިއާއެކު އަޅުގަނޑުމެން އެބަޖެހޭ ސަޤާފީ ފަތުރުވެރިކަން ތަޢާރަފް ކުރަން. އަޅުގަނޑުމެންގެ ރަށްރަށުގަ ހިނގާ ކަންކަމާ ދިވެހިންގެ އާދަކާދަތަކާ ސަގާފަތާ ދިވެހިންގެ ތަރިކަތައް މި ފަތުރުވެރިންނަށް ދައްކައިދޭ. މިފަދަ އެތައް ދައްކައިދޭ. މިފަދައިން އެތައް ގޮތަކުން އިޤްތިޞާދީ އުފެއްދުންތެރިކަން އިތުރު ކުރެވޭއިރު، އިޤްތިޞާދީ އުފެއްދުންތެރިކަން ގުޅިފައިވަނީ ދިވެހިންގެ ފަތުރުވެރިކަމާ ކަމަށް ވާއިރު، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވެގެން އެބަދޭ. އާދެ، އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމަށް މިއަދު 50އަށް ވުރެ ގިނަ އަހަރު ވެފައި ވާއިރު، ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ މި ފަތުރުވެރިކަމުގެ ސަބަބުން އެތައް އެތައް ވަޒީފާތަކެއް އުފެދިގެން އައިސްފައިވާކަން. އާދެ، މިއަދު ދިވެހިރާއްޖޭގެ ވަޒީފާތަކުގެ 60% ވަޒީފާ ހިއްސާކުރަނީ، 60% ވަޒީފާ ހިއްސާކުރަނީ ފަތުރުވެރިކަމުގަ. އާދެ، މިއަދު ހިނގަމުންދާ 175 ރިސޯޓް ހުރިއިރު، މިއިން ކޮންމެ ތަނަކުން އެތައް ވަޒީފާތަކެއް އެބަ ކުރިއަރައިގެން ދޭ. އެތައް ވަޒީފާތަކެއް އެބަ އުފެދޭ. އާދެ، އެއާޕޯޓް މަސައްކަތަކާ، ރިސޯޓް މަސައްކަތަކާ، ގެސްޓް ހައުސް އެތައް މަސައްކަތަކެއް ހުރިއިރު، މިއިން ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންގެ، އާދެ، އުފެދިގެން އަންނަ ކޮންމެ ވަޒީފާއަކުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އެތައް ނަފާތަކެއް ލިބޭއިރު، މިކަމުން ވެސް ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާ މިންވަރު އަޅުގަނޑުމެންނަށް ހާމަވެގެން އެބަދޭ. އާދެ، ދިވެހިރާއްޖޭގެ މަސްވެރިކަމާ ދަނޑުވެރިކަން ވެސް މިއަދު މިވަނީ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމާ ގުޅި ލާމެހިފަ. އެ ދަނޑުވެރިކަން ކޮށްގެން އެ ލިބޭ މޭވާތަކާ ތަރުކާރީތައް އަޅުގަނޑުމެން ރިސޯޓްތަކަށް އެބަ ވިއްކަމު. އެ މަސްވެރިކަން ކޮށްގެން އެ މަސްވެރިކަމުން ފަރުމަސް ފަދަ ތަކެތި އަޅުގަނޑުމެން ރިސޯޓްތަކަށް ތާޒާ ކަމާއެކު ގެންގޮސް ފަތުރުވެރިންނަށް އެބަ ކާންދޭ. އާދެ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އަމިއްލަ ފަރާތްތަކުގެ ޖީބުތަކަށް އެބަ ނަފާ އިތުރުވެގެންދޭ. އާދެ، އިޤްތިޞާދަށް އެކަމުގެ ސަބަބުން ކުރިއެރުން އެބަ ލިބޭ. ވުމާއެކު، މިފަދަ ކަންކަމުން ވެސް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައިވާ މިންވަރު ހާމަވެގެން އެބަދޭ. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދާ ފަތުރުވެރިކަން ގުޅި ލާމެހިފައި އަޅުގަނޑު މި ދަންނަވަނީ، ވެށީގެ ރީތިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ކުރިއަރާ، ދިވެހިރާއްޖެ ފަތުރުވެރިން އައުމުގެ ސަބަބުން، އެކަމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރާތީ. ހަމަ މިއާއެކު ފަތުރުވެރިކަމުގެ ސަބަބުން ކުދި ވިޔަފާރިތައް އުފެދި، ފަތުރުވެރިކަމަށް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ އުފެއްދުންތެރިކަން ބިނާވާތީ. ހަމަ މިއާއެކު އޭގެ ސަބަބުން ވަޒީފާތައް އުފެދިގެން ދާތީ. އާދެ، 50 އަހަރަށްވުރެ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން މުސްކުޅިވެފަ، 50 އަހަރަށްވުރެ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ އުމުރު ދިގުވެފަ ވާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ވާސިލް ކުރުމަށްޓަކާ ޒިންމާތަކެއް އަދާކުރަން. ވުމާއެކު އަޅުގަނޑުމެން ދިވެހިންނަށް ވީތީ ދިވެހިންގެ ފަތުރުވެރިކަން ކުރިއަރުވަން މަސައްކަތް ކުރަމާތޯ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ނެޗުރަލް ޑެތްގެ އިތުރަށް މީހުން މަރުވާ އެކިކަހަލަ އެކުއަޔަޑް ބަލިތަކާ ކަންކަމުން މަރުވާ މީހުންގެ ތެރެއިން ހަމަ އެންމެ ބޮޑު އިންސައްތައެއް މި ދުނިޔެ ދޫކުރަން ޖެހެނީ ދުންފަތު އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން.